가면서 이 사이클이 어디 갔나? 그렇지? 아무래도 도난 당하신 것 같네요. 주차 주차 좀. 네가 주차 왕이냐? 근데 왜 돌아와? 이번에 주차. 안녕하세요, 조근입니다. 오늘은 자전거 도난 경보기 네올린 3.0 프로 영상입니다. 저번에도 한번 영상을 올렸었는데 이제 시즌1을 앞두고 있어서 이번에는 간단하게 제품 구성과 제품 사용 설명 그리고 115dB이 얼마나 소리가 큰지 보여드리고자 영상을 제작했습니다. 제품 구성은 경보기 리모컨, 양면 접착 테이프, 케이블 타입, 그리고 브라켓, AB 타입, 설명서 이렇게 구성이 되어 있고요. 리모컨의 작동 범위는 이제 230m, 그리고 이제 방수 등급은 IP65 등급으로 우중 시에도 라이딩을 할 수 있는 충분한 등급이고요. 정품이 인증된 네올린 3.0 프로의 경우 1년간 AS가 되니 고장이 나거나 이상이 있을 시 아주 좋죠. 저는 A형 브라켓으로 10포스트에 달고 있는 상태고요. 제품 구성은 이렇습니다. 저는 브라켓을 10포스트에 설치했습니다. 보통 여기다 다들 하시지 않을까 생각이 드네요. 밸브차기 쉽게 할 수 있게 나와서 설치가 아주 쉽습니다. 리모컨의 이제 왼쪽 버튼이 잠금, 우측 버튼은 잠금 해제이고요. 잠금을 하고 삐 소리가 나면 이제 정상 작동을 하는 거고요. 이렇게 살짝 자전거를 건드리면 1차 경고음이 나고 2차로 자전거를 건드릴 시 엄청난 소리가 납니다. 정말 소리가 크죠? 와. C타입 충전 방식이라 전버전과 달리 충전을 이제 건전지로 안 해도 된다는 점. 완충 시 이제 6개월을 사용할 수 있으니 1년에 2번만 충전하면 되겠네요. 오늘은 간단하게 이제 제품 구성과 그리고 알림음을 들려드렸는데요. 상품 설명서와 제품 박스에 이제 QR코드가 있어서 자세한 작동 설명은 QR코드나 이제 설명서만 보셔도 충분하고 영상만 보셔도 뭐 그렇게 어렵지 않게 사용하실 수 있을 것 같아요. 저번 리뷰 때도 말씀드렸지만 이제 솔로 라이딩을 하시다가 편의시설이나 화장실 등 불안하실 때는 이제 네올린 3.0, 3.0 시리즈가 좋을 것 같고요. 자리를 오랫동안 비우신다면 자물쇠와 이제 경보기가 같이 합쳐진 네올린 에일 제품을 구매하시는 게 좋을 것 같습니다. 이제 날씨가 조금씩 따뜻해지고 있어서 다들 자전거 끌고 나오실 거잖아요. 비싼 자전거들 안전하게 지키시고 자전거도 안전하게 타시면서 운동하시길 바라겠습니다. 날씨가 따뜻해지면 라이딩 영상도 올리도록 하겠습니다. 아직까지는 조금 추워서 영상은 못 찍고 있습니다. 아무튼 오늘도 감사합니다.